އަޅުގަނޑެއް ބޭނުމެއް ނެތޭ. އަޅުގަނޑެއް ބޭނުމެއް ނެތޭ. އަޅުގަނޑު މި މަސައްކަތަށް ހަމަ، އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރުކޮށް ދަންނަވާނީ، އަޅުގަނޑު މި މަސައްކަތަށް ނުކުތީ ވެރިކަމުގެ ދަހިވެތިކަމަކު ނޫނޭ. އަޅުގަނޑު މި މަސައްކަތަށް ހަމަ ނުކުތީ އަޅުގަނޑަށް ލިބުނު އަނިޔާޔަކާ، އަޅުގަނޑު ދަންނަ އެތައް ބަޔަކަށް ވެދިޔަ އަނިޔާއެއްގެ ސަބަބުން ވަރިހަމަކޮށްފާ ގޭގަ ހުރުން އެއީ އަޅުގަނޑަށް ކުރެވެން ނެތް ކަމަކަށް ވެގެންނޭ. އަޅުގަނޑު ނުކުތީ އަޅުގަނޑަށް އިނގޭ މި ރާއްޖޭގެ މުއްސަނދިކަން. އަޅުގަނޑު ދެނެ ހުރީމޭ އަޅުގަނޑުމެން ރާއްޖެއަށް ލިބޭ ފައިސާގެ އަދަދު. އަޅުގަނޑުމެންނަށް ޔަގީނޭ އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން އުޅެންޖެހޭނީ މި ހާލުގަ ނޫންކަން. އަޅުގަނޑު މި މަސައްކަތަށް ނުކުތީ ހަވީރު ފެންވަރާގެން ދޮރާށި ދޮރަށް ނުކުމެ ހުންނަ އިރުގަ ޖެހިގެން ހުންނަ ގޭ މީހާ އައިސް އަޅުގަނޑު ކާރީގަ ސަލާން ޖަހަން ޖެހުނީމާ އަޅުގަނޑަށް ދޮރާށި ދޮރަށް ނުނުކުމެވޭތީ. މީ ރައީސް ނަޝީދު ވެރިކަމަށް ގެނައުމާ އަތުގުޅާލެވުނު އިއްތިހާދުގެ އެއް މެމްބަރ، ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އަދި މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ މާމިގިލީ ދާއިރާގެ މެމްބަރު ޤާސިމް އިބްރާހިމް. ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކުގެ ވާހަކަ. އަދި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއިން އޮޅިވަޑައިގެންފާވާ ވާހަކަޔާ އަދިވެސް ތަފާތު އެތައް ވާހަކައެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިންތޯ، ރައްޔިތުންގެ މަޖިލީހުގެ އެއްބާރު ލިބިވަޑައިނުވަންދެން ތިމަންނަ މިކަން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އޭގެ އެއްޗަކީ ގާނޫނު އަސާސީ ގޮތް އެއްޗެއް އެބޭފުޅާ އެނގިވަޑައި ނުގަންނަވާ. ރައްޔިތުންގެ މަޖިލީހަކީ ގާނޫނު ހެދުމުގެ ބާރު، އެބޭފުޅުންނަކީ ގާނޫނު ތަންފީޒު ކުރަން ތިބޭ ބާރު. ސަރުކާރުން ފޮނުވާހާ ހުރިހާ އެއްޗެއް ރައްޔިތުންގެ މަޖިލީހުން ރަބާ ސްޓޭމްޕް ޖަހާދޭކަށް ނުޖެހޭ. އެގޮތަށް މަސައްކަތް ކުރައްވަން މާ ކުރީގަ އޮތް 98ގެ ގާނޫނު އަސާސީން އެކަން ކުރެވޭނެ. މިއަދު ނުކުރެވޭނެ. އެއުޅުއްވަނީ އޮޅިވަޑައިގަންނަވާ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިއަދު އެނގޭ އެކަން. ގާނޫނު އަސާސީއޭ، ޑިމޮކްރަސީއޭ ކިޔާފަ އައިސް މިގޮތަށް މީހުން ލޮލުގަ އަނދުން އަޅުވަން އޮންނަ މަސައްކަތް ކަމަކު ނުދާނެ. އެ ގޯހެއް މިހާރު އެ ހައްދަވަނީ. އަޅުގަނޑު މަސައްކަތް ކޮށްދީގެން ރައީސުލްޖުމްހޫރިއްޔާ ގޮނޑީގަ އިންނެވި. މިއަދު އަޅުގަނޑާ ދިމާއަށް އެފާޑު އެއްޗެއް ކިޔަނީ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްދޭތީ. އެމީހުން ބޭނުންވާހާ ގޮތަށް ރަބާ ސްޓޭމްޕް ޖަހާ ނުދޭތީ. އެހެން އެއްވެސް ކަމެއް ނޫން. އަޅުގަނޑަކަށް ނުދެވޭނެ. އަޅުގަނޑު ހުރީ މާތް ﷲ ގަންދީ ހުވާއެއްކޮށް، ހުވާގެ މަތީގަ އަޅުގަނޑު ދެމިހުރީ. އާދެ، ޕްރޮގްރާމް ތިޔަބޭފުޅުންނަށް މަރުޙަބާ. އާދެ، ޕްރޮގްރާމް ހިސާބުން ދެން ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު ގެނެސްދެނީ އާދެ، އަޅުގަނޑުމެން އިންޓަރނެޓް ވީޑިއޯގެ ބައި. އާދެ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވީޑިއޯތަކުގެ ތެރެއިން ޕްރޮގްރާމް އެންމެ ކަމުދާ ބައެއް ވީޑިއޯތަކުން މި ހަފްތާ ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނާ ހިއްސާކޮށްލަން. ބައްލަވާލައްވާ. މިފަދަ ކަމެއް ތިބޭފުޅުން ނުކުރައްވައްޗޭ. ބައްލަވާލައްވާ. މިފަހަރު މިނީ ސައިކަލެއްގަ ވަރަށް ތަފާތު ހަރަކާތްތަކެއް. ވަރަށް ކަމުދޭ އެހެންނޫންތޯ؟ މީ ހަމަ ޔަގީނުންވެސް ތިބޭފުޅުން ދަންނަ ވައްކާ ވައްކާ އެ ލަވަ އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މިފަހަރު ވަރަށް ތަފާތު ހަރަކާތްތަކަކާއެކު. ބައްލަވާލައްވާ. އާދެ، ޕްރޮގްރާމް ތިޔަބޭފުޅުންނަށް މަރުޙަބާ. އަދި މިހިސާބުން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް މިއޮތީ ޖެހިފަ. އަދި ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންނަށް މި ހަފްތާ ތިބޭފުޅުންނަށް އަޅުމެން ގެނެސްދިން ސުވާލު، އަދި ސުވާލަށް ވަރަށް ގިނަ ބޭފުޅުން ވޯޓު ދެއްވި. އަދި ވޯޓުގެ ނަތީޖާ ފުރަތަމަ ތިބޭފުޅުންނަށް އަޅުމެން ގެނެސްދޭނަން. އަދި ވޯޓުގެ ނަތީޖާއަކީ އަދި ވޯޓުގެ މިހާރު ތިބޭފުޅުންނަށް ފެނިލާނެ ވޯޓުގެ ނަތީޖާ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ނުލިބި ވަޒީރު ހުވާކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް އާނއެކޭ ކަމަށް 28% މީހުން، އަދި 71% މީހުން އެއްބަހެއް ނުވެ ނޫނެކޭ ކަމަށް ވިދާޅުވެފަ ވަނީ. އާދެ، ވޯޓު ދެއްވި ބޭފުޅުންގެ ތެރެއިން އެސްއެމްއެސްއުން ގުރުއަތުން ހޮވިފައިވާ ފަރާތުގެ ނަންބަރަކީ 7017882. އަދި މި ފަރާތަށް ހެބިޓެޓުން ވަނީ ވަރަށް ޚާއްޞަ އިނާމެއް ހުށަހެޅިފަ. 10 ދުވަހުގެ ތެރޭ ވަޑައިގަތުމުން އިނާމު ލިބިވަޑައިގަންނަވާނެ. އާދެ، މި ހިސާބުން މިއަދު ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަނީ. ނިންމާލާ ވަކިވުމުގެ ކުރީގަ އަނެއްކާވެސް ރީތި ލަވައެއް ތިބޭފުޅުންނަށް ގެނެސްދެމުން މި ވަކިވެލަނީ. އާދެ، ލައްކަ ލައްކަ ބައްލަވާލައްވާ. ഗോളുകൾ പൂക്കും കാൽപന്ത് കാലം, നാലാണ്ടിലൊത്തു ചേർന്നൊരീ നാടുണർത്തുന്ന കാലം. പാതിരാവില്ല, പകൽ മായുകില്ല, ഫുട്ബോളിൻ കളിനിലങ്ങളിൽ ബൂട്ടുരയണ മേളം. ഉന്മാദമീ വേള, ഉല്ലാസമീ നാള, ഏറെ ആവേശമോടെ നെഞ്ചിലേറ്റുന്നു നമ്മൾ. അതിരുകളില്ലാ ഫാൻസുകളായി ഒന്നായൊരു മനമോടെ. ഗോളടിച്ചവൻ ഹോഹോ ലക്ക ലക്ക, നാടിൻ താരമായിടും, ആരാധകരിൻ ഹൃദയത്തിൽ ചേക്കേറും. പ്രാർത്ഥനകളോടെ കാത്തിരിപ്പ് നീളെ, ഫേവറേറ്റ് ടീമിനായിരം വാതുവെപ്പുകളുമേറെ. വഴിയോരമാകെ പഴഞ്ചൊല്ലിനാലെ, ഫ്ലെക്സുകളിൽ അങ്ങു